자, 시작합니다. 제발 새로운 거. 자, 시작합니다. 하기 전에 죄송해요. 이것도 보낼게요. 소피아 최고 소리 끝말게요. 불쌍하니까 제가 할게요. 나르잖아. 똑같아. 아 이게 뭐야? 뭔지 보여주세요. 싫어요. 흥. 돼지밥 한번 찍어. 너 때문에 흥이 다 깨져버렸으니까 책임져. 네. 여기 의사 있어요, 이 중에? 그냥 말하세요. 뭔지 보여줘요, 일단. 뭐예요? 네. 뭐냐고. 일로 와봐요. 괜히 살려줘. 잘 가요. 들렸어. 네가 마피아한 거 알아. 솔직하게 말해. 네? 네가 마피아한 거 알아. 아닌데요? 네가 마피아야. 저 아님. 맞아. 지방사요. 경찰이 하니까 나 죽네. 아니에요. 아니, 경찰이 하니까 나 죽는다고. 아니. 이하인가씨, 죽어봐요. 난 죽을 했어. 근데 나 일사였어요. 우리 나 일사. 이하인가 죽으면 저한테 말해봐요. 가시 됐네요. 도인이 뭐예요? 저 일사고요. 돼지 박사님은. 소피아 있어. 자 이제 누구를 가볼까? 그거 아세요? 경찰 인사 둘 다 죽었어요. 네. 이거 줘봐요. 네. 아, 안 돼요. 아, 이런 거 방해할 리 없잖아요. 안녕. 맞다. 원래 다. 이겼네? 어? 아, 내가 이슈를 이제는 생각해볼까? 왜? 내가 이슈를 이제는. 웃기지 마. 넌 질 거야. 그럴까? 그럴까요? 망했다. 도인이 저희가 졌어요. 왜요? 이겼다. 이길 수도 있겠다. 돼지마루 바꿔주지. 돼지 박사. 날 죽여봐. 아니, 안 끝났어. 돼지마루 지나해. 끝났을까, 이제 가요. 이 게임이. 만나서 반가웠어. 아깝다. 안 끝났다. 이거 무슨 소리? 헤헤, 멍청이. 그래, 됐잖아. 그따가 비었어. 게임을 시작했어. 아, 망했어. 뭐예요? 몰라도 돼요. 같이 같이 넣어야 돼요. 또 먼저 죽여볼까? 먼저 죽여야겠다. 저 죽이면 연매한테 말할 거예요. 어쩔 수 없지. 나는 기자니까 한번 해보지. 지자라고요? 마비래. 이 마비래. 아이고, 펑크밴디. 응? 잠깐만, 나 경찰인데 왜 그러지? 네, 가세요. 안녕. 야, 돼지박사 마피아야. 이거 펑크밴디 하지 말아세요. 펑크밴디님이 뭐야? 포크맨이 뭐야? 나 경찰. 저도 저희가 그 마피아 시절 있어요. 마피아. 후회했을 거야. 후회할 거야. 만나서 반가웠어.
저요 경찰이요. 뻥. 맞아요. 역시 내가. 아니 마담이었어. 뭐가요? 된 거예요. 마담이었어. 이제 뭐야? 아 진짜 짜증나다. 이 하나지 사람 말합시다 저희. 네. 아니 안 말래요. 아니에요 하나. 저 군인이에요. 제가 사람 드릴게요. 네? 제가 사람 드릴게요. 사람 드린다고요? 사람 드린다고요. 이게 뭐야? 오빠, 나 그럼 공유하자. 먼저 뭐야? 오. 근데 이거 어떻게 할 때 할 거야? 저 군인이에요. 산지나 안 믿어. 근데 보스님의 마피아 할 수도 있잖아. 우리 복수나 제안을 바꾸면 죽이시다 2명 중에서. 보스님 마피아 할 수도 있을 것 같은데? 네? 보스님의 마피아 했을 것 같은데? 도리님이요. 네. 정치임. 전친이에요? 네. 아이고 대통령님. 제안이나 복수 죽여야 돼요. 수사할까요? 네? 그렇다면 돼지박사님이 의사예요? 네. 그렇다면 마지막 제한님이 마피아네. 그러게. 그리고 그거 아시나요? 네? 그거 아시나요? 뭐요? 아 뭐지? 아 제한님이 마피아면 우리 중에 마담이 있는 거 아니야? 저 코크맨님. 네? 나 살리지. 왜요? 나 살리면 이한인간을 한 번 이기잖아요. 아 그러네? 어째 그거 말하면. 에? 어떡해? 뭐야 어떠셨어요? 일로 와봐. 이가 됐어요. 어떻게 됐네요? 우리 일단 추리를 하자. 응. 잠깐 시간 남아 안 지나? 네? 이제 또 투표. 저희가 1됐다. 오케이. 저희가 이기겠네요. 도굴꾼? 뭐하지? 잠깐만. 이것도 안 던지면 토크맨 좀 죽여봐. 우리 셋 중에 있냐? 야, 우리 셋 중에 있냐? 여보세요? 여보세요? 네. 조금 이따 투표 시간 돼서 봅시다. 아, 이거. 아하. 무슨, 나 진짜 짜증나네. 아, 당연히 마피아는 이 사람을 죽여야지. 이 사람 말이야. 전치인을 죽여야지. 나 여기 나갈래요. 자, 여러분들, 오늘 영상은 여기까지입니다. 안녕!